안녕하세요. 거목부동산 석쌤입니다. 오늘은 익산시 삼기면 용현리 익산도심 10분 생활권 귀촌인 인기지역인 삼기면 스라브시골주택을 소개해 드립니다. 토지 194평, 주택은 약 30평입니다. 본 매물은 차량으로 삼기면 사무소 4분, 전자랜드사거리 10분, 미륵사지 6분, 연무IC가 16분 거리에 위치하고 있습니다. 익산도심 10분대 접근 가능한 한적하고 살기 좋은 생활 편의성 우수한 전원생활 주말주택 텃밭형 주거로 안성맞춤인 프라이버시 보장 입지 올수리한 슬라브주택인 익산시 삼기면 용현리 시골주택 현황 및 내용을 살펴보겠습니다. 토지 면적은 640제곱미터 약 194평, 건물은 1층으로 99.96제곱미터 약 30평입니다. 용도지역은 계획관리지역, 성장관리계획구역, 가축사육제한구역, 난방, 기름, 수도는 상수도, 외부구조는 연화조의 스라브지붕, 내부구조는 방 3개, 거실, 주방, 화장실 1개와 다용도실과 창고가 있습니다. 특징으로는 거실기준 남향주택으로 익산도심 전자랜드사거리 차량 10분 내외 하나로도로 인근 마을 가장 안쪽 프라이빗한 입지에 위치한 주차 편한 넓고 깔끔한 앞마당과 자급자족 텃밭, 옥상 방수한 내부 깔끔하게 수리된 슬라브 주택입니다. 사용승인일은 1998년 9월 7일. 영상 끝까지 시청해 주시고 매매가는 영상 후반부에 공개하오니 꼭 확인하시기 바랍니다. 오늘의 시골주택을 안내드리겠습니다.